สวัสดีครับ ถึงอีสานมาเด้อครับ กินข้าว มื้อนี้เมนูขั่วหนูครับ เฮ้ย เฮ้ย อิหยังอะ เฮ้ย เฮ้ย ขั่วหนู 10 ตัว หม้อมันใหญ่ครับนี่ เฮ็ดเป็นน้ำยาข้าวปุ้นก็ได้เนาะ แม่น ฝีมือน้องวันอีกแล้ว ทีมงานครับ พวกสิงห์ มีหยังแหน่มื้อนี้ ที่ปิ้งพร้อมครับ เดี๋ยวปิ้งแก้มอีกตัวหนึ่ง จ่งไว้อยู่ มีหลายตัวอยู่ แต่ว่าขั่วไปแล้ว หอม ไม่จบ บอกแตกเอาไว้มา เอาตัวเราบ่นี่ ซื้อเค้กมาเป่าบ่นี่ ต้มเนื้อครับ ส้มปลา ส้มปลามาจากบ้านครับ ส้มปลามาจากภูเวียง แม่เชี่ยวเนี่ย กำลังได้ที่ครับนี่ ท่านได้ใส่หอมเลยเนี่ย ผมมีแนทบ่ เรามีหัวหมูพร้อมครับ โอ้ย ไปเอิ้นไอ้ตุ๊กเทแมนนั่นน่ะ น้องวันกำลังหม่างหัวหมู หม่างหัวหมูพร้อม โอ้ ลิ้นครับ ย่างลิ้น ย่าง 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 อยู่ใกล้ๆกันนะครับ ย่างกุ้ง มันคือขัดกันแต่ขั่วหนูกับย่างหัวหมูบัดนี้ คนละอย่างครับ อาหารป่ากับอาหารคอก อาหารฮูกับอาหารคอกครับ กับน้องอิ๋ว โอ้โห ครับ เดี๋ยวติดลิขสิทธิ์ เรื่องบรรยากาศครับ มื้อนี้เฮ็ดกินอยู่พี้ครับ ชลบุรี หม่องเฮ็ดงานบ่ครับมื้อนี้ กับทีมงานนี่ครับ รวมตัวกันแล้วหลังปีใหม่ครับผม นี่ถ่ายวิดีโอแรกครับ เดี๋ยว มาเด้อครับเด้อ ขั่วหนูนำกันครับ ได้เติมน้ำมันบ่นี่ เติมนะครับ มันฮ้อนแล้ว น้องกุ๊กอ้วนผม ครับผมครับ ใส่ได้ใส่หลายบ่ ใส่อีกเนี่ย ใส่เกลือกับผงชูรสพอครับ เอาดีๆ นี่แหละแนวแซ่บ ใส่ได้ใส่หลายบ่ แม่น โอ้ย น้องอ้วนผมตัดผมใหม่ไหม ดีๆก่อนนะ เดี๋ยวๆ ข้าอยู่นี่ ดีๆ ร้านใดเอก ร้านเขาไปกินอยู่นะ ตัดใด ร้านตัดผมร้านใดที่ไปเผาถิ่มวะ อ้วนบาร์เบอร์ ร้านนี้หยังวะ อ้วนบาร์เบอร์ ร้านต้มเขาไปกินนะ เป็นตะหมูเลย หมูเลย เหนียวมากเลย บ่เปื่อยดิ ยอด ได้บ่เอาเกลือใส่อีกวะ พอแล้ว ต้องให้เข้มหรอก ได้การแล้วครับ ไปชิมมัน โอเค เกลือแล้วบ่ ท่านนี่ชิมแล้ว ที่อุ่นเขา เฮ็ดเขาไว้ให้เลยเด้อ ก็ชิมแล้วบอกเลยว่าบ่ต้องเฮ็ด บ่ เฮ็ดเทื่อเดียวเลย มันสุกเทื่อเดียว ไอ้ชิมเทื่อเดียว ใส่หัวหอมพร้อม เมนูแล้ว เรียบร้อยครับ หน้ากากหมู เตรียมย่าง ในการครับมื้อนี้ กินข้าวเย็นเอ็น บ่ได้เอาเขาได้ขึ้น บ่เอาเย็นอุ่นมากินข้าวต้องขึ้น นี่ครับ แล้วก็รอสิ รอสิงปังหัวหอมใส่ ปอกอีหยังมันบ่ปอกทันเด้อ มันฟดหรอ โอ้ย ซ่อมข่อยเหงื่อ หม้อฟดหรอ ซื้อมาแพงนะนี่ ให้ถามกู บ่เอา กระเทียมกับปอกใส่เด้อ บ่ บ่ เยอะบ่กิน แม่น วันๆ มึงทุบกระเทียมใส่หนูจักสองสามกีบเนี่ย กีบไหมครับ กีบเดียวกับพอแล้ว พุ่นๆ ครกอะ หอม ใส่หอมๆ จังหน่อยเนี่ย มีดทุบก็ได้ นะครับ มื้อนี้เมนู เริ่มรวมตัวกันครับ หลังจากปีใหม่จะมาจากบ้าน อาทิตย์นี้กินของมาจากบ้านเบิดก่อนครับ พวกหนูพวกหยัง ซื้อมาเลี้ยงยายสะใภ้น่ะ อาทิตย์หน้าได้เริ่มเบิดอาหารเบิดหนูหยังเบิดกับแก้มเบิดกันลุยงานกันแล้วครับบัดนี้ เออ สะใภ้ก็ สุดยอดครับ ผู้เฒ่าเพิ่นหาไว้ให้ลูกมาละ มากินพี้แล้วครับผม กินอยู่บ้านคักแล้ว มากินพี้ต่อ หนู ของมักครับ ของแซ่บ เอาเส้นผุนไหม เอาเส้นหนูเนี่ย เหยียบไหม อีกสองสามหัวเนี่ย สนดอก ทุบทุบทุบเส้น โอ้ กระทุบ ตำแปะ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 เส้นนั่นน่ะ กินข้าวอยู่ ใช้เวลากินข้าวประมาณชั่วโมงครึ่ง เขาบ่กินแล้ว เบิ่งโทรทัศน์อยู่นั่นล่ะติ สิไปยัง ซื้อของ เออ นั่นละ นั่นละ บานครับ มีบีงัวบ่นี่ เขาเสียนะมันอยู่นี่ก่อน เอียงเสียใส่เหยียบสิ โอ้ย ใส่อันนี้เด้อ ผมนี่ กวดใส่รถ นั่นแหละอยู่ บาดนี้ครับ บาดนี้สิแซ่บคักเลยบาดนี้ คนในถุงเลย สูตรน้องยิวครับ คนใส่ถุงพะนะ เข้ากัน นี่อลังการโพดเว้ย หนูตัวเดียวหนึ่ง โอ้ย สุดยอดแล้ว นั่นละ นั่นละ เฮ้ย คัก รสตำกระเทียมไว้กับหมักหมูนะ ฮะ รู้หนักลืม คักแน่ครับบาดนี้ ว่าดอก โทรหาไอ้รถไหม ไปก่อน เดี๋ยวถ้าเตากันครับ เดี๋ยวสิย่างหนูสู่กิน โทรบอก ดีเฮาอยู่ มีอยู่บ่ ส้มปลาครับ ดีอยู่เฮือนอ้ายบ่มี ส้มปลาภูเวียง เขื่อนอุบลรัตน์ อู้ แซ่บ มีบ่ พริกหน่วย เสกพริกหน่วยนำแหม อ๋อครับ อยู่ร้อยเอ็ด เครื่องเดียวเนาะ เดี๋ยวพริกหน่วย น้ำเนี่ย พริกไทยดำ เอาบีงัวมานำขวดหนึ่ง โอ้ มันขมแล้วอยู่นั่นก็ดี ใส่อ่อมหนู ปาดคำหนึ่งพอดีเบิ่น น้องพรบอก บ่จับ เฮ้ย มา ใส่ เดี๋ยวลงเบิดโลด ไอ้พริกไทยดำนั่นเอามาจัก เอาเนาะ กระเทียมตำ ส้มปลาแซ่บขนาดครับ ส้มปลา ปลาทิน ปลาภูเวียง โอ้ นึกว่าส้มปลาเขื่อนลำปาว เขื่อนอุบลรัตน์ ไปซะนะ เขื่อนลำปาวกำลังเดินทาง ส้มหม่ำไข่ปลา บ่ต้องดม กินเลย โอ้ กิน ต้องกินนี่ก่อนเนาะ ใส่อันนี้สิ แม่น น้ำต้นครับ จ้า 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 บ่แม่นเจ้าบ่าวแล้วเด้บัดนี้ หามาคนเด้อบัดนี้ มันสิแตก มีครอบครัวแล้ว อยู่เจ๊ นี่ครับเจ้าบ่าว คลิปผมเมื่อกี้ งานวันแต่ง วันงานแต่งเพิ่นปีใหม่ จักหน่อยก็เอาลูกแล้ว บ่ เดี๋ยวเข้าท้องแล้ว มายามใดก็ยามนั้นเนาะ เดี๋ยวสิใหญ่บ่ทันบักสิงห์ ว้าว ว้าว เป็นม่วนหลายอัน เอา แม่น ได้ที่ไปนี่ ตำกัน สุกไปหนู เทิงเอ่ยกำลังครับ เทิงเอ่ย กำลังลงหมุนบางสี่รอบนี่ล่ะ มาเด้อครับเด้อ ปากซ้ำ เจ้าปลาสิไปใส่กุ้งมัน จักหลังนี่ สาม สามหลัง อู้ ของใหม่ตัวนี้ มันทรงที่ถืกอยู่ดอกมื้อนี้ น้ำลงไปหลาย อ๋อ มันบ่หนาวปานใด เดี๋ยวถ้าสมครับ ไปใส่กุ้งไว้อยู่สาฝายนี่ล่ะ ข้างหลัง ได้มาพร้อม ตำอีหยังนี่ มาครับ โอ้ย ขึ้นหน่อยเถอะ ไปยังเลยครับ กินแล้วอีสานค่ะ ว่าครับ ซิมหรอครับบัดนี้ เอาซิมขมอีกนิดนึง ฮะ เอาคือมาตำบักหุ่ง เอ้ย นี่ล่ะ อย่ากินขม ขมเลย หลาย พ่อล้างมาแล้ว เดี๋ยวครับ เดี๋ยว เสียดายพ่อกินขมเลยวะ ตำไปเลย ตำมัน ขาดผักนั่นล่ะ เนาะ หอมดิ มันขมเนาะ หอม ไอ้มีผักไส้นี่ เออ ผักแกนขมใส่เกล็ดกินได้ มันคือกันดอก ผักแกนขมใส่เกล็ดกินได้ ผักไส้ก็ต้อง ของผมมัก บ้านผมใส่ผักกระเดาเด้ครับ โอ้โห ได้เงินคักเลยนะ แม่น บ่ใส่บ่หลาย ไม่บ่ ใส่บ่หลายพอดี ใหม่ๆเลยล่ะ มันต้องใส่ ใหม่ๆจากงาน โอ้โห สดๆ ร้อนๆ มาครับ มาบัดนี้ อุ้ย คัก เดี๋ยวๆ หมุนยากตัว โอ้ย บ่หมุนง่ายดอกทุ่งนี่ ไอ้ต้นมีเมียแล้ว ซิมบ่นั่น ซิมแล้ว ตา เอาเข้าไปแล้วนำแน่ เห็นบ่น้อง น้องวัน เห็นบ่ เห็นยัง เออ เจ๊เจ๊เจ๊สาวหัวเสือ ขอเสียงหน่อย ยกมือบ่อยๆ สุดยอดครับ ดีใจ มาเต้น ค่ะ อ่อมหนู พร้อมขึ้นโต๊ะ รับประทานแล้วครับ ได้ยังอีกเนี่ย ข้าวคั่วบ่ ครับ พอแล้ว พอแล้ว มันได้กินข้าวคั่วหน่อย นั่นบ่ สุดยอดครับ มันเด้อครับเด้อ อ่อมหนูครับผม สิได้ถ้วยจานเฮาวัน สาวหัวเบือ ขอเสียงหน่อย ถือควัน ถือไปวางก่อน บ่อยๆ บ่ต้องเกรงใจ พุ่น พุ่นวางพุ่น นี่ ไม่ โอ้ย ว่านี่เป็นเชียงอยู่ เด้อ ข้างล่าง นี่ เชียงนี่น่ะ โอ้ย ข้างหลังล่น มันสิเหี่ยสิบ่ได้กิน ตักแล้วครับบัดนี้ มาแบ่งเอา เอาครับบัดนี้ ซ่อนไว้อีก เดี๋ยวเอาซ่อนเอาไว้อีก อ๋อ อ้อมหนูบน 10 ตัวนี่ เพราะมันน้ำยาข้าวปุ้น อ๋อ โอ้ย เปิดอีหยังมื้อหนึ่งอันเห็นเต็มๆ เลย บ่ มันหลาย เปิดอีหยังมื้อหนึ่งเห็นเต็มๆ เลย เอาหน่วยออกมาอยู่ อยู่บ่มีหยังแพงกว่านั้น ฮะ มันแซ่บเนาะ คักแล้ว คักแล้ว ตำเอาเด้อแนทเอ้ย ปานเราก็ตำเอาเด้อ มาเด้อครับเด้อ ถ่ายกินอยู่ อ้อมหนูครับ ค่ะ มาเด้อครับเด้อ บัดนี้บรรยากาศกินแล้วครับ ที่เดิม ค่ะ โอ้ย เพิ่นว่ามันสิซื้อถือเหล้าเข้ามา ขั่วหนู ขั่วหนู กำลังย่างหนูครับ โอ้ย ไฟแฮงโพด เรียบร้อยแล้วบัดนี้ แฮงบัดนี้ เอาออกอีกนะ มัน เดี๋ยวเอากินครับ เผ็ดบ่ครับ เผ็ดบ่ เออ คือถางอยู่นานอยู่ ปิ้งหนูหอม หน้าบริษัท เมียกับน้อยก็ถ่ายอยู่บริษัท หน้าบริษัทนี่ นี่หนังมัน เอาหยังมันออก ฮะ โอ้ จะไปดูป้าแจ๊คทำไมเนี่ย ย่างใส่ อ๋อ นี่คือบ่มัก จากดอกวันที่บ่มักกู ไกลๆ เลย นี่ซ้ำนี่นะ โอ้ย หน้ากากมันต้องรออีก ต่อ เต้นต่อแล้ว เต้นต่อ โอ้ แต่ใส่พอแล้ว หน้ากากต้องรอ โอ้ย มันบ่แซ่บหรอกใส่ นี่เนี่ยมันแซ่บ อันนี้กินแล้วมันเป็นนี่ฟังเดียวนี่พี่เนี่ย เออ นั่น ฟังนี่ก็จะกินมื้อหนึ่งตัว สุกขั่วหนูไปแล้ว ปิ้งหนูขั่วหนู โอ้ เข้ากินเอาตัว เป็นคนใหม่ปีใหม่ ครับ กินขั่วหนูกันครับบัดนี้ มันเป็นขั่วแล้ว ผัดเผ็ด ผัดเผ็ดซดน้ำครับ เออ ผัดเผ็ดซดน้ำ โอ้ มือนะ เอาลงหน่อย มือนะ เอา เนี่ย น้องสิงห์น้อยมาแล้วครับ นางปีใหม่ลงมาเล่นพี่ ใส่ตุ๊ด เอ้ย สิงห์น้อย เป็นนักร้องหรือไปเป็นหางเครื่องเนี่ย สิงห์น้อย สิงห์ ใส่ตุ๊ด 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 จ๊ะเอ๋ ยิ้มใส่ เดี๋ยวยิ้ม ยิ้มก่อน ฮะ จะต่อสายไป หน้ายากก่อน หน้ายากก่อน ต่อแล้ว โอ้ย เปิดไว้เลยตัว เด้ง เอายิ้มหล่อๆ ให้ลุงเอ็กซ์ก่อน ยิ้มก่อน ยิ้มก่อน ลุงเอ็กซ์ถ่ายรูป ลุงเอ็กซ์ถ่ายรูป ยิ้มรอก่อน ยิ้มรอก่อน ยิ้ม ยิ้มรอก่อน ลุงเอ็กซ์ถ่ายรูป สิงห์น้อยไงเหรอครับ บรรยากาศครับ มาเด้อครับเด้อ ขั่วหนู ไม่ใช่ย่างต่อ เอาไทยอีสานครับ ยัง มาเด้อ หม่ำไข่ปลาครับ เออ นี่แหละ พลิกขึ้นมาได้ไหมเนาะ เอ๊ะ ใช่ เนี่ย โอ้ย โอ้โห น้องวันเอาหม่ำไข่ปลามาครับ ไข่ปลา อ้วนเฮ็ดหยังนี่อ้วน ในครกนี่ กินเด้อ มันเมื่อคืนนี่มันบ่นี่ แม่นครับ นั่นล่ะ มันแซ่บกินกับของคืนเบิดเลย รสชาติกินดี หม่ำไข่ปลาครับ เตกปิ้งหน่วยข้าวเหนียวคุยเลยบาดนี่ คักแน่บาดนี่ อันนี้เป็นบ่ได้หม่ำขี้ปลา อีสานบ่กินของดิบเด้อ ในไข่เอาไปหยังดอก ต้นเอาพริกมาต้น พริกหน่วย หม่ำไข่ปลา หม่ำขี้ปลามาแล้ว เดี๋ยวเขาเนี่ยจะตรวจได้ท่านมา อันนั้นหม่ำไข่มันเป็นนั่น อันนี้หม่ำ อันนั้นหม่ำไข่ อันนี้หม่ำขี้ มันหม่ำขี้ปลาครับ ท่านนี่มา คือคนเฮา เอามันคือคนละสี คักแน่ครับ เอาคนละสีแล้วไข่กับขี้มัน ไข่กับขี้แม่ง นี่ครับ บาปกรรมไม่ดี ไข่มันนี่ออกมาเป็นโตได้ว่าจะตัวว่าจะโต กินบ่ กินบ่ กินแล้ว ซบไปหมดแล้ว มันออกมาไง ไปแล้ว ไปแล้ว ออกมาไง ฮะ ว่ามัน ไข่ปลา ท้องอีก ไข่ปลาพวก ว่าปีใหม่แล้วเรากิน เจปลาตะเพียน ทั้งหมดก็เป็นน้องว่าน กุ๊กว่านครับ เองกินเหล้า แล้วเลิกจีปลา เซ่ เรียบร้อยติ เรียบสิแปลว่าเนี่ย นั่นไง ทั้งวันพอคอหมู อื้อ ครับ แป๊บ ยังหน้ากากมันบ่น่ะ ซื้อเป๊ปซี่ให้พี่หน่อย ประมาณนี้ใส่กระเทียม ใส่ ผสมแล้ว แล้วใส่ปลาคอกับตัวปลาใหญ่ดิ ตัวเท่าๆ ที่เขาเจ้าไปเฮ็ดผัดแหนม กินกับหญิงกับพี่แป๋วเนี่ย สุดยอด บัวแล้วแล้ว มันก็มี แข็งด้วย นี่ล่ะ พริกนี่ล่ะ โอ้ แล้วน้องมามัก เกลือ เกลือ เกลือสิ ผงชูรส เบิด พอดีแล้วบัด เฮ้ย มันคือใส่อะไร นั่นล่ะ เอ้ย เกลือ นั่นล่ะ เบิดเลยล่ะ โอ้ย ไปตัดหัวมันออกเฮ็ดหยังหนูแม่ เอา ตัดหัวออกยังอยู่ เจ้าพาตัดเนาะ เอ้า กูตัดกูใส่อ่อมเนาะ มึงตัดมึงเอาไปเฮ็ดหยังอ่ะ ย่าง มึงเอาไปใส่บัด เดียว ตายแล้ว เหลือบักหลายครับ โอ้ย สมองหมู อย่าไปนำหาเด้อ ตัดแล้วนะ บ่ คือตัดนี่คืออ่อมมันใส่แซ่บกว่าไหม ครับ นี่ครับ มาอีกสองตัวครับ แบบย่างต่อ ย่างหยัง เบิ่งแล้วย่างเป็นตาแซ่บนะ เวลา แม่น แม่นบ่แย่ จ้า เดี๋ยว หญิงสิกินน้ำอิหยังอะ น้ำมะตูมติ เป๊ปซี่ เดี๋ยวมันสิบ่เชื่อ เดี๋ยวมันกินดีเด้ เอาไว้ถ่ายก่อน ถ่ายไปคลิปนะ เบ้ย ถ่ายไปเรื่อย ถ่ายไปคลิปคน ระดับนี้ นี่ครับ ปิ้งหน่อยมาแล้ว ข้าวเหนียวมาไหม ข้าวเหนียวมาหัว ข้าวเหนียวมาอยู่ ข้าวเหนียว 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 เพียว ย่างก็มี ต้มไข่มั้งครับ ต้องข้าวเหนียวคุยจั่งได้หลายนี่ คุยจั่งซี้นี่คุยได้เหลือนี่แม่ ตอนสดสิครับ บ่ได้หรอกครับนี่ บ่ได้หรอกครับ เราก็ทำอย่างนี้สิ เอ้ย บ่ได้ ไม่ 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 ได้ส่วน นี่ก็ทำอย่างนี้สิ นี่ เห็นไหม เอ้ย มันบ่แม่น ต้องข้าวเหนียวคุย คักครับ กระเทียมหมดแล้วสิ นี่ กระเทียมเบิด โอ้ย โอ้ย ย่านเมียด่า โอ้ย ย่านเมีย สุดยอด ส้มไข่ปลา สุดยอด กับข้าวพอดีเลยปลา มวยหักโบยเลย แม่น เฮ็ดการนะครับ ขี่ปลา แม่น โดนเขาเดือดลงไปแล้ว มานี่ ต้มขี้ปลาครับ กินกับบักพริก โอ้ มื้ออื่นเช้าเป็นจั่งใด สิเป็นตาอยู่ยาก ซิมครับ ซิม เอากินแน่เฮ็ดหยังอ่ะ เฮ็ดหยังไหม เฮ็ดหยัง มาบ่ ตำบักหุ่ง แซ่บ แซ่บเบิดทุกอย่างครับ ก่อนหนูก็แซ่บ เออ อ้วน ถ่าย่างหนูอย่างเดียวครับผม ไอ้โหนกเอิ้นพ่ออ้วนก่อน มึงเข้ามา มึงคือโป๊ะกูเลยนะ เอาพูดแล้ว เห็นเลย พาไปเอาไหม บักกอมีแล้วครับ อีกครกหนึ่งพะนะ ตำมะละกอ สุกไปปิ้งหนูเฮาไม่กินกับตำส้มไหม ลงของในออกง่ายเลยล่ะ มื้อเช้าเขาลง ปิ้งหนูมากินกับตำ ว่าได้ไปได้โกงเงินเลย ในใจว่าไปว่าแค่ออกพี่ ไปโกง ยิงยังมาไม่ยิง เขาเริ่มแล้ว เริ่มมื้อนี้ล่ะ เขาเริ่มเจ็บมือ อ้อมหนูครับ ก็คอยออกนั่น เอา อันนี้ไว้กินเอาเขา เมื่อกี้มาตามจริง มันสิเป็นไส้บ่ ขาไปล้มนั่น โอเค ล้มเดี๋ยวออก ใช่ว่า ไปถึงเลยแล้ว จะมือแม่ครัวแล้วจังนี่ วันนี้มารถมาตีที่บ้านพ่อ แม่ครัว พ่อครัวตำ รถที่บ้านเขาเขียว แม่ครัวค่ะ มาบังคับมาที่เช้าออกนี่เหมือน เจ้าสาวเลื่อน พวกนั้นตีที่บ้านนี่ เจ้าสาวเลื่อน แม่ป้า แม่ป้า คือว่ากันไว้เนี่ย เป็นคาราเบะ สุดยอดนะ ต้นต้นไม้ บางมันเป็นเบอร์เบอร์ แม่งต้นตำบ่ วงเวียนหมด ตำมาไม่ โอ้ยที่มึงถาม มันจะเปรี้ยวบ่ ซิมครับ ซิม ซิม เลยเป็นสิไปอันยา กำลังต่อยอีกคนหนึ่งเบิดแล้วเด้อ ตำบักหุ่งตำให้อีกแล้ว เวียนอยู่ใส่นะ ไอ้มันต้องเอาเผ็ดนะครับ ทางไฟไป มันมีเกาะกลางบ่ เกาะเป็นไง ตอนแรกก็ขอลา กับยำหนู ตอนขี่ไปผมมึงก็ขี่ไปเลี้ยวไปต้นไม้เนาะ พูดแล้วพอพูดกักอ่ะ โย เอานี่ไปใส่เลยน่ะ เออมา หนีบด้วยกัน อาบน้ำอยู่โรงงานไหนวะ แล้วเอา ขี่ไปวันโลนึง เอาตัวนี้ออกก่อน หนี บ่กินไหม บอกสิมากูกิน เอาอยู่ แซ่บ อย่าเทมัน อย่าเทมัน บ่กิน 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 เสียง ผสมเลย บ่กิน บ่กินเนาะ โอ้ เรากิน บ่กินเนาะ โอ้ย พี่ได้เก้าอี้ เอาเสียง เอาเสียง เออ บ่กิน คือบ่กินไหม นี่ครับ เอามาแกะทั้งพี่นะน้องโย มันติดหนังบ่ ติดหนัง โอ้ หนังกรอบคักว่ะ เสียทั้งผุนตัว ปลาร้านางฟ้า มะละกอ โอ้ มันติดหนัง มันติดหนัง ร้อยเอ็ด มะเขือเทศขอนแก่นจ้ะ โฆษณาครบสูตร ปลาร้านางฟ้า โอ้ย แซ่บนัว ของเยเนียเนี่ยบ่ เปิดเบิ่งเลย นางฟ้า เอา มันคือติดใช่ปะ ตามมันแกะออกมาเลย เดี๋ยวเขาลอกกินคาปิ้งเลย มีหยังก็ มีหยังมาตอนนี้ เอามีดมาฟันให้ไป พากันกินดิบติ ฮะ กินหยัง นี่ไหม กินหยัง กินหยัง มันสุกแล้วตัวนั่น เออ แดงปานนี้ เอามีดมาสิฟันให้ มันตำคันนี่เลยบ่ มันเหื่อมอยู่บ่ เหื่อมค่ะ มันขึ้นหน่วยกล่อมเนี่ย นี่ นี่มันบ่หลาย เดี๋ยวนี่หมูกินอยู่ อีหยัง อีหยังอะ ต้มหมู ต้มหมู เนื้อหมู ต้มว่าสมเนื้อเว้ย เอ้ย ขอมัน กินดิบมันก็หลายแต่คน มันนี่แต่หนัง เอามาแกะ เอา เออ นี่เราบ้านเนี่ย เอาบ้านเนี่ย โต๊ะ เดี๋ยวมึง เดี๋ยว นี่เรามองมันแซ่บไหม หนังมันนี่ละ อ๋อ อยู่ ถือไว้ ถือไว้ ถือไว้ดีๆ โอ้ย เดี๋ยว ติดอะ มันมัน มันมันผลไหม โห ของเบิ่งเนี่ย หูนี่ เบิ่งเนี่ย หู หยัง หนัง กรอบคัก โอ้ย ใส่คือบ่เอาแก้วอันนั้นมา หนังครับ เบิ่งหนังมันครับ นี่ เห็นไหม โอ้ หนังสามชั้นหนูแม่ แซ่บปะวะ เดี๋ยวซิมมันกันเด้อ นั่น มาถามเขาเลย เอาเขามา ครับ แซ่บขนาดเลย หนังกรอบดีขนาดเลย มันเหรอ มันได้ติดไหมอะ มันเด้อครับเด้อ ปิ้งหนู โอ้ย หลอกกินหนังหมดแล้วเนาะ มันติดไม่หีบ มันติดไม่หีบแย่ ต้องเอาน้ำมัน เอ้า กินข้าวแล้วบ่เจ้า เอ้ย กระไส้เนี่ย น้องอ้วนกินข้าวแล้วครับ ได้แล้ว แนวกิน เอาอันนั้นใส่เลยบัดเฮาสองตัวนั่น พ่อพระของเจย พ่อพระ จริงก็สิบ่ได้สังสรรค์ พ่อพระของเจย อย่าแกะออกเบิดหลายตัว อื่นมันสิติด งดไป 2 เดือน ตัวอื่นมันสิติด อย่าแกะออกหลายห่วย เอาอยู่แยกเตาไหม ได้ไหม ใส่เลย จับหางใส่รถ คนยังอีก แล้วน้องยิวที่จัดการอีกครับ ตรงนี้ได้การแล้ว เอามากินครับอันนี้ จัดการเนี่ย เฮ้ย ขามันนี่แม่เนาะ เนี่ย มันคือไม่เก็บถ้วยเก็บชามเลยเหรอ เออ จม มันกินแล้วมันไม่เก็บ โอ้ แม่อ้ายปิ้งหนู เลิกกันตอนไหนอะ ตี 2 เอา ยื้อเอา ยื้อเอา โอเค ทั้งพุ่นเด้ ทั้งพุ่น บางหางกันบ่เย่ มา ตัวไม่ก็ได้หรอกเว้ย คิดว่า จำ มากเลยเหรอ ข้าวเหนียวไม่เหมือนวัน โอ้ ตัดผมใหม่ หล่อตัวนี้ อยากกินข้าว อยากกินข้าว โอ้ย ใส่นี่ก่อน แสบคอ กินเหล้าอยู่ มากินข้าวอยู่ มันแสบคอเนี่ย โอ้ย พากินดิบเป็นหยังหึ สุดยอดเลยครับ เงียบดีว่ะ โทรหาลูกน้องก็บ่ติด บ่เรียนลงจากรถตู้ นี่เขา บ่เคยออกจากบ้านเทื่อ เอาเตาไว้ย่างหมูครับ ดังไฟบ่ต้องห่วงครับ เป็นอาชีพ น้ำมันส้มเนาะ แม่น ย่างหมูขาย มัดเสื้อกันไว้เลย มัดเลย เดี๋ยวนั่งเลยว่ะ พอลูกเรียกเข้ามาถามเลย เป็นไงหมู่ มื้อนั้นม่วนบ่ว่าซั่น ม่วนแม่ง มึงกำลังสิม่วน มึงคือปิดเวทีเลย มาแล้วครับเด้อ รีบ พ่อมึง ซาลาเปามิวสิก ย่างหนูเพิ่มเติมแล้วครับ จะมีการโทรหาเฮาเลยใช่ มาโทรมาว่าเนาะตอนเที่ยงอะ สวัสดีปีใหม่ เป็นไงมึงม่วนบ่เพื่อนซั่นน่ะ ม่วนแม่งปิดเลย เพิ่นครับ สุผู้สุคนนะครับเด้อ ขอให้ร่ำให้รวยเด้อครับเด้อ มากินขัวหนูนำกันเด้อครับเด้อ บรรยากาศ โอ้ย พอมาตั้งแต่ถึงชั่วโมงเนี่ย อยู่ดีมีแฮงสุผู้สุคนนะครับเด้อ โอ้ย ผมไปตั้งแต่ ครับเด้อ ขัวหนูครับ 4 ทุ่มเนาะ มันปิด 5 ทุ่มครึ่งเนาะ เอาอีกแล้วครับ ขัวหนู 3 ทุ่ม มาครับผม อยู่ดีมีแฮงสุผู้สุคนครับ ก็เสร็จพิธี สวัสดีครับ ร้องเพลงลำ